물 마실 때 자꾸 살에 걸리시나요? 연화장애가 있는 분들을 위한 음료 제작법을 아시나요? 연화점도제는 음료나 국물 등 액체를 삼키기 쉽게 만들어주어 삼킴 시 살에 걸림과 흡인성 폐렴을 예방할 수 있습니다. 액체에 연화점도제를 섞어 타기만 하면 되는데요. 삼킴 기능에 따라 총 3단계 점도로 나눌 수 있습니다. 1단계는 포크 사이로 흐르지 않는 푸딩과 같은 점도로 호박죽, 미음죽 등이 있으며 연화점도제 한 포 기준으로 액체 100ml에 제조합니다. 2단계는 포크 사이로 천천히 흐르는 점도로 꿀과 요플레, 토마토 케첩 등이 있으며 연화점도제 한 포 기준으로 액체 150ml에 제조합니다. 3단계는 포크 사이로 빠르게 흘러내리는 점도로 토마토 주스와 유산균 요구르트 등이 있습니다. 연화점도제 한 포 기준으로 액체 300ml에 제조합니다. 연화점도제의 제품과 액체의 성질에 따라 점도가 상이할 수 있기 때문에 점도를 확인하면서 연화점도제를 섞어 드시길 바랍니다. 또 개인에게 맞는 연화 시기 점도는 담당 의료진과 상의하신 후에 드시길 바랍니다. 안전한 식사하세요.